안녕하십니까. 신영일의 비즈정보 플러스입니다. 우엉은 요즘 먹기에 좋은데요. 우엉에는 식이섬유가 풍부해서 변비 해소에 도움을 주고 우엉에 다량 함유된 이눌린 성분은 신장 기능을 도와서 이뇨작용을 원활하게 해준다고 합니다. 이러한 우엉을 고를 때는 크기와 색상이 고르고 지름이 10원짜리 동전 크기인 것을 선택하는 것이 좋다고 하니까 참고하시기 바랍니다. 그럼 오늘 순서 본격적으로 시작합니다. 매일 사용하기 때문에 그 소중함을 모르는 것 중에 조명이 있습니다. 조명이 오래돼서 어두워지거나 반대로 너무 밝으면 적절한 조명의 중요성을 깨닫게 되는데요. 이러한 조명이 IoT 기술을 만나서 스마트해졌다고 합니다. 자세한 내용 만나보시죠. 최근 사물인터넷과 인공지능 등 첨단 기술이 현대사회를 새롭게 바꿔나가고 있다고 합니다. 이 중심에는 바로 스마트라는 키워드가 뜨고 있다는데요. 사전적 정의에 따르면 스마트는 똑똑한이라는 의미가 있는데 시계같이 우리 신체와 가까운 기기에서부터 조명과 창문 같은 생활용품에 접목하기 시작하여 최근에는 집이나 오피스까지 무한히 확장되고 있다고 합니다. 이렇듯 스마트워치와 스마트 조명, 그리고 스마트 윈도우와 스마트 홈은 우리에게 이전과는 다른 생활 양식을 제공한다는데요. 스마트 기술을 통해 더 편리하고 효율적인 삶이 가능해졌다고 합니다. 울산에 위치한 한 회사. 이곳은 수년간의 기술력과 풍부한 노하우를 바탕으로 스마트 LED 조명 및 사물인터넷 사업을 전문으로 하고 있다는데요. 저희 회사는 스마트 LED 조명으로 시작해서 가정, 학교, 공장, 빌딩 등 사물 인터넷인 IoT와 관련된 대부분의 제어 시스템을 전문적으로 하고 있는 회사입니다. 분야의 전문가들이 모여 IoT 분야를 개척하고 선두주자로 세상을 편리하게 바꾸는 회사를 만들려고 합니다. 이곳은 조명이 현대인들의 삶에 미치는 좋은 영향력에 대해 수많은 시간을 들여 연구했다고 하는데요. 그 결과 사람의 중심을 두고 조명 스스로가 사용자에게 최적화된 빛을 제공할 수 있도록 사물인터넷 기술을 접목한 스마트 LED 조명을 선보였다고 합니다. 저희가 개발한 조명은 때와 장소에 맞는 조명빛을 비춰주며 멜라토닌과 세로토닌 호르몬의 활성화와 균형 유지에 도움을 주기 때문에 일상생활에서의 컨디션을 좌우하는 생체 리듬 개선에 긍정적인 효과가 있습니다. 예를 들어 낮에 밝은 주황색 빛을 쬐며 활동적인 생활을 하면 저녁 시간대에는 멜라토닌 호르몬 분비에 도움을 주어서 숙면을 유도하며 불면증 예방을 돕습니다. 반대로 밤에 은은하고 어둑한 전구색 불빛으로 편안한 숙면을 취하면은 다음날 세로토닌 호르몬 분비에 도움을 주어 상쾌한 아침을 맞이할 수 있습니다. 이곳은 IoT에 대한 접근성을 높이고 진입장벽을 낮추기 위해서 초보자와 전문가 모두가 사용할 수 있는 제품을 개발해 출시하고 있다는데요. 초보자용 같은 경우 기상시간이나 업무시간, 취침시간 등 하루 24시간을 사용자의 리듬에 맞게 시간만 간단히 설정해주면 조명이 스스로 적절한 색 온도와 조도를 나타내준다고 합니다. 그리고 전문가용은 조도 감지 센서와 움직임 감지 센서 등 여러 IoT 디바이스와 함께 나만의 자동화 시스템을 구축할 수 있도록 했다는데요. 스마트 조명기구는 중소벤처기업에서 인정받은 공식 협력사에서 제조를 하고 있습니다. 그 개발 과정은 저도 같이 참여를 하고 있습니다. 그 이후에 제조된 제품들과 다양한 사물인터넷 기기들을 융합한 시스템이 준비된 상태에서 스마트 시설 구축을 원하는 고객의 현장을 검토한 뒤에 맞춤형으로 제안을 드리고 있습니다. 중소기업 간 협업 지원 사업에 선정된 후 스마트 LED 조명 제조업체와 IoT 기반의 스마트 LED 조명 제어 시스템 분야에서 상호 협력하기로 했다고 하는데요. 그렇다면 협력업체는 어떤 일을 하는 곳일까요? 저희 업체는 조명 산업 분야의 고도 기술의 인정을 보유하여 검증된 기술력으로 전국 지자체의 광급 조명 등을 생산 납품하고 있는 수출 유망 중소기업입니다. 정부의 에너지 정책과 탄소 중립에 따른 ESG 경영의 한 분야로 에너지 효율에 주목받고 있는 지능형 스마트 LED 조명의
꾸준한 R&D를 통해 ESG 경영을 실현하는 지역 스타 기업입니다. 이곳은 저탄소 녹색 성장을 추구함으로써 환경위기와 에너지 고갈을 극복하기 위하여 더욱더 스마트한 LED 조명 연구 개발에 박차를 가하고 있다는데요. 특히 AS 센터 구축은 물론 친환경 조명 분야와 함께 환경 디자인 설계와 시공까지 모든 영역을 수행할 수 있는 시스템을 갖추고 있다고 합니다. 디자인, 생산, 시공, AS까지 원스톱 토탈 서비스 시스템이 구축되어 있는 것을 장점을 기보유하고 있습니다만 이변 협업 사업으로 기후 환경과 에너지 절감에 보다 유효한 스마트 조명 산업의 저변 확대를 위한 각 업체의 기술 측면에서 상생 협력의 의미가 더 크다고 할 수 있겠습니다. 서울에 위치한 한 회사. 이곳은 실내 건축 면허가 있는 주거 공간 전문 인테리어 업체로 오랫동안 축적된 노하우로 상담부터 디자인 협의 그리고 현장 진행까지 고객들에게 1:1 맞춤형 솔루션을 제공하고 있다는데요. 최근 스마트 LED 조명 회사와 인연을 맺게 되었다고 합니다. 예, 고객들과 인테리어 상담을 하다 보니 대부분의 고객이 스마트홈에 관심이 많다는 걸 알게 되었습니다. 그래서 스마트홈 관련 기술에 대해 인터넷을 통해 검색하다가 스마트 조명을 관심 깊게 보게 되었고 이 스마트 조명을 꾸준히 개발하는 스마트 LED 조명 회사와 협력을 하고 싶어서 인연을 맺게 되었습니다. 고객의 라이프 스타일과 취향을 고려하여 공간에 대한 이해와 전문성을 바탕으로 공간을 디자인하는 이곳. 특히 스마트홈에 관심이 있는 고객 대상으로는 맞춤형으로 대응하고 있다는데요. 보통 대부분의 인테리어 업체는 각자 자신의 분야의 특장점을 가지고 있어서 일반적인 전기공사나 IoT 분야에 깊이 통찰하기가 좀 어려워하거나 알지 못하는 경우가 많은데요. 저희는 전기 및 IoT 상식을 기본적으로 가지고 있으며 고객에 맞춤 인테리어 사업을 운영하고 있기 때문에 고객들의 만족도가 높은 편입니다. 이곳에서는 스마트홈에 관해 잘 모르는 고객들을 위해 IoT 기술을 접목한 인테리어 사무실을 만들었다고 하는데요. 스위치나 리모컨 없이 음성 인식을 통해 조명이 자동으로 켜지고 커튼이 스르륵 열리며 스피커 사이로 음악이 나오고 IoT가 접목된 인테리어가 실생활을 보다 편하게 만들어줄 수 있다는 것을 고객에게 체험시켜준다고 합니다. 또 다른 협력업체가 있다고 해 찾아가 보았습니다. 이곳은 혁신적인 기술과 고객 만족을 추구하는 우수한 파트너 기업으로 기업과 정부기관, 교육기관 등 다양한 고객을 대상으로 프로젝트를 진행한다는데요. 그동안 유명 기업을 포함한 수십 개의 프로젝트를 성공적으로 수행했으며 실내 건축 및 종합건설 라이선스도 보유하고 있다고 합니다. 스마트 기술을 찾기 위해 동분서주하던 중 우연히 스마트 LED 조명 회사를 알게 되었는데요. 이 회사의 제품과 서비스를 보니 이 회사가 우리의 미래를 바꿔줄 수 있는 회사라는 것을 직감적으로 알게 되었습니다. 스마트 LED 조명 회사와의 협력은 우리의 진로를 전환하는 전환점이 되었습니다. 이후의 협력은 우리의 성공 스토리에 중요한 장면으로 기억될 만큼 만족스러운 결과를 가져왔습니다. 스마트 LED 조명 회사와 협력한 후 회사의 IoT 기술을 접목한 인테리어 샘플 공간을 만들었다고 하는데요. 입구 쪽에 고감도 센서를 설치해 조명이 자동으로 켜지고 꺼지도록 했으며 다양한 IoT 디바이스와 연동시켜 CCTV 녹화도 자동으로 작동할 수 있도록 했다고 합니다. 그리고 메인이 되는 공간은 밝기 확보를 위해 조명을 많이 설치하고 IoT 기반의 스위치를 도입한 뒤 전용 앱이나 음성 명령, 각종 센서와 연동시켜 조명을 더욱더 스마트하게 사용할 수 있도록 했다는데요. 현재 정부기관 및 공공기관에서 스마트 조명과 IoT를 통합하는 작업은 여전히 초기 단계이며 계약 책임자들은 이에 대해 신중하게 접근하고 있습니다. 이를 해결하기 위해 설계 단계에서는 시뮬레이션을 활용하여 시스템의 작동 방식을 이해하고 새로운 기술에 대한 두려움을 극복하는 데 도움을 주고 있습니다. 특히 교육기관에서는 특수 목적의 강의실에서 시스템을 구축하는 데 우선순위가 부여되고 있습니다. 이는 정규 강의실보다 이 시스템이 더욱 필요한 공간이기 때문입니다. 또한 오래된 건물에 스마트 인테리어와 첨단 기술을 동시에 적용하면
새로운 건물보다 2배, 3배 이상의 효과를 얻을 수 있다고 봅니다. 최근에는 스마트허브와 홈 카메라, 센서, 조명 등 30개 이상의 스마트홈 제품군을 바탕으로 맞춤형 솔루션을 제공하는 글로벌 IoT 전문 기업을 초청해 세미나를 진행했다고 하는데요. 이곳의 대표 역시 스마트 LED 조명 회사와 힘을 모아 일을 하고 있다고 합니다. 저희 회사는 글로벌 기술력을 바탕으로 누구나 쉽고 편리하고 안전하게 스마트홈을 누릴 수 있도록 하겠다는 목표로 2019년에 설립되었습니다. 최근에 스마트 LED 조명 회사와 협력하여 전국의 인테리어 공간 사업자들에게 스마트 시설 구축을 보다 전문적으로 할 수 있도록 지원을 확대하고 있습니다. IoT 기술을 통해 일상의 편리함을 구현한 스마트홈. 앞으로는 스마트홈, 스마트 오피스를 만들어 시간과 공간의 제약 없이 실내의 에너지와 보안, 안전을 통제하며 우리의 삶의 질을 크게 높여보는 건 어떨까요? 창업 후 다양한 제품 개발과 시공을 통해 얻은 소중한 경험을 바탕으로 국내 소비자들이 진정 원하는 서비스를 완성도 있게 만들고 싶습니다. 그러기 위해서는 고객들이 겪는 문제를 꾸준히 보완하고 보다 나은 서비스를 제공하기 위해 노력을 할 것입니다. 추운 날씨가 이어지면서 자동차 히터를 트는 경우가 많은데요. 알맞게 사용하는 방법을 알려드리겠습니다. 우선 따뜻한 바람이 나올 만큼 충분히 예열되어 있는지를 확인해야 하고요. 이후에도 찬 바람이 나온다면 냉각수가 부족하거나 새는 것은 아닌지 확인해야 합니다. 또 히터의 온도는 21도에서 23도로 설정하는 것이 좋고요. 온도를 빠르게 올리고 싶다면 송풍구의 방향은 아래로 향하는 게 효율적이라고 하니까 참고하시기 바랍니다. 저는 다음 시간에도 다양한 소식 가지고 인사드리겠습니다. 고맙습니다.